국내에서도 지자체 중에서는 가장 많은 천연기념물 화석산지를 포함하고 있는 곳이 진주라고 보시면 돼요. 우리 옛날부터 논개가 유명하고 진주성을 잘 알고 있지만 사실은 화석으로 제일 많이 나오고 제일 잘 나오는 곳이 진주였어요. 그런데 이제 이런 사람들이 알고 있는 문화 감각적으로 잘 인식이 잘 박혀 있는 진주성이라는 논개를 많이 홍보를 했었는데 제가 이제 그 2018년도에 여기 박물관이 이제 지어지고 제가 이곳에 와서 화석 진주가 이번에 문화 감각하면은 화석 공용應用을 할 수 있게끔. 보는 사람도 좀 이렇게 에너지가 좋아진다. 맞아, 맞아.
까만 색을 지나서